بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وأصحابه ومن اقتفى أثرهم ونهج منهجهم وسلك مسلكهم إلى يوم الدين. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ފާއިތުކުރަމުން މިދަނީ ރަމަޟާން މަހުގެ ބަރަކާތްތެރި ދުވަސްތައް. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ދުވަސްތައް ފާއިތުވެގެން ދާލެއް އަވަސްކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކު ވެސް އެކަމާ ވާހަކަ ދައްކާ. އަޅުގަނޑުމެން ފެށީ އިހަކަށް ދުވަހު. އެހެން ނަމަވެސް، މިއަދު މިވަނީ ރަމަޟާން މަހުގެ ދެބައިކޮށްފަ އެއްބައި އަޅުގަނޑުމެންނަށް ފާއިތުވެގެން ގޮސް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ މި އަހަރު، އަޅުގަނޑުމެންގެ މި ދުވަސްތައް ބާއްޖަވެރި ދުވަސްތަކަކަށް ހެދުމަށްޓަކާ، މީހަކަށް ލިބިފައިވާ އެންމެ ރަނުގެ އެންމެ އަގުބޮޑު ފުރުސަތަކީ ހަގީގަތުގަ ރަމަޟާން މަހުގެ ދުވަސްތައް. ރަމަޟާން މަހުގަ އެ މީހަކީ ބާއްޖަވެރި މީހަކަށް ނުވެއްޖެ މީހާޔަށް، އޭނަޔަށް ދެން ބާއްޖަވެރިކަން އޭނަ ހޯދަން މަސައްކަތް ކުރާނީ ކޮން ދުވަހެއްގަތޯ؟ ރަމަޟާން މަހު އޭނަގެ ނަފްސު އިސްލާހު ނުކޮށްފި މީހާ، އޭނަ ދެން އިސްލާހުވާން ގަސްތު ކުރަނީ ކޮން އިރެއްގަތޯ؟ މީ ޢިލްމުވެރިން ވަރަށް ގިނައިން ދައްކަވާ ވާހަކައެއް. ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގެ މައްޗަށް ބިނާކޮށް، އެއްދުވަހެއްގަ އެކަލޭގެފާނު މިންބަރުކޮޅަށް އަރުއްވަމުން ފުރަތަމަ ހަރުފަތަށް އަރުއްވާފަ، އެކަލޭގެފާނު އަރުއްވާވަޑައިގެން އާމީން ވިދާޅުވަނީ. ދެވަނަ ފަހަރަށް ދެވަނަ ހަރުފަތަށް އަރުއްވާވެސް އާމީން ވިދާޅުވަނީ. ތިންވަނަ ފަހަރަށް ވެސް ހަމަ އެގޮތަށް ވިދާޅުވަނީ. އާދަޔާ ޚިލާފަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ކަމެއް ކަމަކީ. އެހެންޏާ އެކަލޭގެފާނު ކުރައްވާ ކަމެއް ނޫން. އެކަލޭގެފާނު ޚުޠުބާ ދެއްވަމުން ނުވަތަ މީސްތަކުންނާ މުޚާޠަބު ކުރެއްވުމަށް މިންބަރަށް އަރާ ވަޑައިގަންނަވާ ހިނދުގަ އެކަލޭގެފާނު އެގޮތަކަށް ޢަމަލެއް ނުކުރައްވާ. އެހެންނަމަވެސް އެފަހަރު އެގޮތަށް ޢަމަލު ކުރެއްވުމުން ޞަޙާބީން އެކަމާ ސުވާލު ކުރެއްވި. ސުވާލު ކުރެއްވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން އެންމެންނަށްވެސް އިރުޝާދެއްގެ ގޮތުގަ، އެއިން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަންނަން ޖެހޭ ކަމެއްގެ ގޮތުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ދުޢާ ކުރެއްވި. އެ ދުޢާ ކުރެއްވުމުން ތިމަން ކަލޭގެފާނު އެ ދުޢާ އާމީން ވިދާޅުވީ. އޭގެ ތެރޭގަ ހިމެނިފަ މިވާ އެއް ދުޢާއަކީ، މީހަކަށް ރަމަޟާން މަސް ބައްދަލުވެ، އެ ރަމަޟާން މަހުގަ އެ މީހާގެ ފާފަ ފޮހެވިގެން ނުދިޔަ މީހާ، އޭނާ މަޙްރޫމްވެގެން ގޮއްސި. އޭނާ އަބާއްޖަވެރިޔަކަށް ވެގެން ގޮއްސި. އެކަލޭގެފާނު އެގޮތަށް ދުޢާ ކުރެއްވީމަ، ޖިބްރީލް ޢަލައިހިއްސަލާމް އެގޮތަށް ދުޢާ ކުރެއްވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާމީން ވިދާޅުވި. އެހެންވީމަ، މި ލިބިފަ އޮތް ފުރުޞަތުގެ ތެރޭގަ، މިއަހަރުގެ ތެރޭގަ، މިދުވަހުގެ ތެރޭގަ، އޭނަގެ ނަފްސު އިޞްލާޙުކޮށް، ހެޔޮމަގަށް ރުޖޫޢަ ނުކޮށްފި މީހާ، ދެން ކޮން އުއްމީދެއްތޯ ކުރަނީ؟ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް ގެރެންޓީ އޮތް ކަމެއް ނޫން އެކަމަކީ. އަޅުގަނޑުމެންނަށް އަންނަ އަހަރު ރަމަޟާން މަހާ ބައްދަލުވަންދެން ދުނިޔޭގަ ތިބޭނެ ކަމެއް. މި ވާހަކަ ދެއްކީމަ ފަހަރެއްގަ ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ. އަބަދުވެސް ޝޭޚުން ޢިލްމުވެރިން މިތަނުގަ މި ދަރުސްތަކުގަ ތިބެގެން ދައްކާ ވާހަކައެކޭ. އަންނަ އަހަރުގެ ރަމަޟާން މަހާ ހަމަޔަށް ބައްދަލުވާނެ ކަމަށް އުއްމީދު އޮތީ ކާކަށް ހެއްޔޭ؟ މި ވަރަށް ގިނައިން ކިޔޭ. ކީއްވެގެންތޯ މިހެން މި ކިޔަން މި ޖެހެނީ؟ ޚުދު އެ ޝޭޚަށް ނުވަތަ އެ ވާހަކަ ދައްކާ މީހާގެ އަމިއްލަ ނަފްސަށްވެސް ހަނދާންކޮށްދިނުމެއްގެ ގޮތުގަ، އަދި ހަމަ އެފަދައިން އަޑުއަހަން ތިބޭ ފަރާތްތަކަށް ވެސް ހަނދާންކޮށްދިނުމެއްގެ ގޮތުގަ. ތެދެއް އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރޭ. ދުނިޔޭގަ ތިބި އެންމެން ވެސް ގަބޫލު ކުރޭ. ލޮބުވެތި އަޚުން، ކޮންމެސް އެއްދުވަހު މަރުވާނެކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑުމެން ގަބޫލުކުރާ، މުސްލިމުން ގަބޫލުކުރާ، މުސްލިމުން އީމާންވާ ކަންތައްތަކެއް އެބަހުރި. އެއް ކަމަކީ އެއީ، އަޖަލަކީ އެއީ އެއްވެސް ހާލެއްގަ އެއްވެސް މީހަކަށް އެނގޭ ކަމެއް ނޫންކަން. މި ރަމަޟާން މަހާ ބައްދަލު ކުރުމަށް އެދި، ރަމަޟާން މަހަށް ތައްޔާރުވެފަ ތިބި މީހުންގެ ތެރެއިން ބައެއް މީހުން ރަމަޟާން މަހާ ބައްދަލު ނުވަނީސް މި ދުނިޔެއާ ވަކިވެގެން ދިޔަ. އަދި ރަމަޟާން މަހުގެ ދެތިން ރޯދަ ހިފާފަ މި ދުނިޔެއާ ވަކިވެގެން ދިޔަ. ރޭގެ ވެސް މީހުން މި ދުނިޔެއާ ވަކިވެގެން ދިޔަ. މިއަދު ވެސް އެބަދޭ މި ދުނިޔެއާ ވަކިވެގެން. ބައެއް މީހުން، އެމީހުން ރޯދަ މަހަށް ނުވަތަ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ބައެއް އެއްޗެހިތަކާ ފާނީޗާސްތަކާ އެއްޗެހި ގަނެފަ، އެއްޗެހި ބޭނުން ނުކުރެވި ހުއްޓާ އޭނަ މި ދުނިޔެއާ ވަކިވެގެން ދިޔައީ. އެހެންވެ ލޮބުވެތި އަޚުން، ދައްކަން އުޅޭ ވާހަކައަކީ ތަކުރާރުކޮށް ދައްކަން ޖެހޭ ވާހަކައެއް ކަމުގަ ވީ ނަމަވެސް، ﷲ ވަޙީ ކުރައްވާފައިވާ ވާހަކައެއް މީ. وذكر فإن الذكرى تنفع المؤمنين. ހަނދުމަކޮށްދޭށޭ، ހަނދުމަކޮށްދިނުމަކީ ފައިދާހުރި ކަމެކޭ. އަޅުގަނޑު ހިތަށް އަރަނީ މީހަކު އަޅުގަނޑަށް ދެއްކި ވާހަކައެއް، އަޅުގަނޑަށް ކިޔާދިން ވާހަކައެއް. ސްކޫލެއްގަ ޓީޗަރަކު، ސްކޫލްގެ މީޓިންއެއްގަ މި ޓީޗަރުންނާ މި ޕްރިންސިޕަލް ބައްދަލު ކުރެއްވި މީޓިންއެއްގަ ޕްރިންސިޕަލްއަށް މި ހުށަހެޅެނީ ނަސޭހަތް ތަންކޮޅެއް ގިނައިން ސްކޫލްގަ ދެވޭތީ. ބުނަނީ އަބަދު އަބަދު ނަސޭހަތް ހެއްޔޭ ދޭންވީ؟ ޓީޗަރަކު މި ބުނަނީ. ރޯދަމަހެއްގެ ދުވަސްތަކެއްގެ ވާހަކައެއް ނޫން، މީ އާންމު ދުވަސްތަކެއް. ސްކޫލްގަ ހަމަ މި ޝެޑިއުލްކޮށް ވަކި މި ތާވަލެއްގެ މަތިން ކުދިންނަށް އެސެމްބްލީގަ ކޮންމެސް ވަރަކަށް 10 ވަރަކަށް މިނެޓް، 15 ވަރަކަށް މިނެޓް ކުދިންނަށް ހަނދާންކޮށްދިނުމެއް އޮވޭ ދޭތެރެ ދޭތެރެ. އެހެންވެ، ދިވެހި ޓީޗަރަކު، ދިވެހި ނަސްލަށް ނިސްބަތްވާ ދިވެހި ޓީޗަރުންގެ ތެރޭ ހިމެނޭ ޓީޗަރަކު، މުސްލިމް ޓީޗަރެއް މި ބުނަނީ އަބަދު އަބަދު ނަސޭހަތްހޭ ދޭންވީ. ޕްރިންސިޕަލަކީ ވިސްނޭ ޙިކުމަތްތެރި ބޭފުޅެއް. ވިދާޅުވަނީ ކީކޭ؟ މިނޫން ދެން ކޮންކަމެއްހޭ ކުރަންވީ؟ ﷲ ވަޙީ ކުރައްވާފައިވޭ، فذكر فإن الذكرى تنفع المؤمنين. ފަހެ ހަނދުމަކޮށްދޭށޭ، ހަނދުމަކޮށްދިނުމަކީ މުއުމިނުންނަށް ފައިދާ ހުރި ކަމެކޭ. އެ ނޫންތޯ އަސްލު އަޅުގަނޑުމެން ކުރަންވީ ކަމެއް؟ އަޅުގަނޑުމެންނަކީ އިންސާނުން، އަޅުގަނޑުމެންނަށް އެބަ ހަނދާން ނެތޭ ކަންކަން. ރޯދަމަސް މިހާރު 15 ދުވަސް އަޅުގަނޑުމެން ފާއިތުކޮށްފަ 16 ވަނަ ދުވަހު އަޅުގަނޑުމެން މި ތިބީ. އަޅުގަނޑުމެން ރޯދަމަހުގެ ފުރަތަމަ ދުވަހުގަ ތިބި ޝައުގުވެރިކަމުގަތޯ މިހާރު މި ތިބީ؟ އަޅުގަނޑު އަމިއްލަ ނަފްސާ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަންވީ. ރޯދަމަހުގެ ފުރަތަމަ ސަފަށް އަންނަން އެ ޝައުގުވެރިކަން ހުރި މީހުންގެ ތެރެއިން ބައެއް މީހުން މިއަދު ފަހަތު ސަފުތަކަށް އެބަ އެތިބީ ގޮސް. ރޯދަމަހުގަ ފަރުޟު ނަމާދުތަކަށް ފުރަތަމަ ކޮޅު، ދެން އެ ޗުއްޓީ ދެތިން ހަތަރު ދުވަހެއް ވީމަ އެކީގަ ފުރަތަމަ ދުވަހު، ރަމަޟާން މަހުގެ ފުރަތަމަ ހަތަރު ދުވަހު މިސްކިތަށް ބަރާބަރު ގަޑިއެއް އައި ބައެއް މީހުން މިހާރު އެތިބީ ދެ ވަގުތެއް ލިބުނީމަ އައިސް ނަމާދު ކޮށްލާ ގޮތަށް. އަދި މި ވަގުތު ހޯދައިގެން ނަމާދު ކުރަމުން ދިޔަ ބައެއް މީހުން މިހާރު ރޯދަމަސް ނިމުނީ ކަމަށް ހަދާ ބައެއް މީހުން ނަމާދު ނުކޮށް ހުއްޓާލާފަ. މީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ހާލަތު ލޮބުވެތި އަޚުން. މީ ހުރިހާ މުޖުތަމަޢެއްގެ ވެސް ހާލަތު. އެކަމަކު، މިކަން ރަނގަޅު ކުރުމަށްޓަކާ އަބަދު އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. އެ މަސައްކަތަކީ އެއީ ވަޢުޡާ ނަޞޭޙަތުގެ ތެރެއިން އަންނަ މަސައްކަތެއް، އަމިއްލަ ނަފްސަށް ހަނދުމަކުރުމުގެ ތެރެއިން އަންނަ މަސައްކަތެއް، ހަނދާން ކޮށްދިނުމުގެ ތެރެއިން އަންނަ ކަމެއް އެކަމަކީ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ ލޮބުވެތި އަޚުން، ނަޞޭޙަތުގެ ބަހަކީ އެއީ ތިމާޔަށް އެކަމުން މި މުއްސަދިކަން ލިބިގެންވާ ނުވަތަ ތިމާޔަށް އެކަމަށް ބޭނުންނުވާ ކަމެއް ގޮތުގަ ދެކުމަކީ އެއީ ވަރަށް ބޮޑު ގޯހެއް. އެ މީހާޔަށް އޭނަގެ ޙަޔާތުގަ ހެދޭނެ އެންމެ ބޮޑު ގޯސް. ތިމާޔަކަށް، ތިމަންނަގެ ނަފްސަކަށް ނަޞޭޙަތެއް، ވަޢުޡެއް، ހަނދާންކޮށްދިނުމެއް ބޭނުމެއް ނުވާކަމަށް ގަބޫލު ކުރުމަކީ މީހާ އޭނަގެ އަމިއްލަ ނަފްސަށް ހަދާ އެންމެ ބޮޑު ގޯސް. ސަބަބަކީ ކޮބާތޯ؟ ސަބަބަކީ އޭނާ އެހެން ވުމާ އެކީގަ ޝައިޠާނާގެ އަޢުވާނުންގެ ތެރެއަށް އޭނާ ވަދެގެންދާނެ. ނުވަތަ އަދި އޭނާ މިހާރަށް ނުވަން ކަމުގަ ވީ ނަމަވެސް، މިހާރު މިހާރަށް ނުވަން ކަމުގަ ވީ ނަމަވެސް، ޝައިޠާނާގެ އަޢުވާނުންގެ ތެރެއަށް ވައްދަން ޝައިޠާނާ މަސައްކަތް ކުރާނެ. އެހެނީ، ﷲ ހަނދުމަ ކުރުމަކީ އެއީ ޝައިޠާނާ އެކަމުން ފިލާދާނެ ކަމެއް. ޝައިޠާނާ ފިލާދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަ ކުރާ ހިސާބު. އެކަމަކު ޝައިޠާން ﷲ މަތިން ހަނދުމަ ނުކޮށް އޭނާ ހަވާ ނަފްސުގެ ތެރެއަށް ގެއްލިފަ ހުންނަހާ ހިނދަކު ޝައިޠާނާ އޭނަޔާ އެކުގަ އުޅޭނެ އެކުވެރިއެއްގެ ގޮތުގަ. އެހެންވީމަ ގިނަގިނައިން ﷲ ގެ މަތިން ހަނދުމަ ކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް. ލޮބުވެތި އަޚުން، މިފަދަ މަޖިލީސްތަކަކީ އެއްވެސް ޝައްކެއް ނެތި ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ ބަރަކާތް މިފަދަ މަޖިލީސް، އެފަދަ މަޖިލީސްތަކެއްގަ އެކުވެގެންވާ މަޖިލީސްތަކެއް. އެހެންވީމަ، މިފަދަ މަޖިލީސްތަކެއްގަ އަޅުގަނޑުމެން ތަންކޮޅެއް ރޯދަމަހު ގިނަވިކަމުގަ ވީ ނަމަވެސް، މަޖިލީސްތަކުގަ ތިބެވޭތޯ މަސައްކަތް ކުރަން ވާނެ. ލޮބުވެތި އަޚުން، ރަމަޟާން މަސް ފަހު ދިހައަށް އަޅުގަނޑުމެން މިހާރު މި ގާތްވަނީ. ގާތްވަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ، ފަހު ދިހައިގެ މި ލިބޭ ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިގެން ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަކީ ނަރަކައިން މިންޖުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެންނަކީ ބާއްޖަވެރިންގެ ގޮތުގަ ލިޔެވޭ ބައެއްގެ ގޮތުގަ ވުމަށް. އަދި ފަހު ދިހައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ޚާއްޞަ ރޭ ލިބޭ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ވުމަށް ވަރުގަދަ ޢަޒުމެއް ކަނޑައަޅަން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މުޅި ރޯދަ މަހު، ވަކި ދުވަހެއް ނޫން، މުޅި ރޯދަ މަހު އެކަލޭގެފާނު ވަރަށް ބޮޑަށް، ވަރަށް ގަދަޔަށް މަސައްކަތް ކުރެއްވި. ހެޔޮކަންތައްތައް، އަޅުކަމުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުމުގަ، ދުޢާ ކުރެއްވުމުގަ، އެކި އެކި އަޅުކަންތައްތަކުގަ. އެހެން ނަމަވެސް، ރަމަޟާން މަހުގެ ފަހު ދިހަ އައިމަ އައިސްފަ ވަނީ އެކަލޭގެފާނުގެ އެ އަޅުކަން އިތުރަށް އެކަލޭގެފާނު ހަރުދަނާ ކުރައްވާ، އިތުރަށް އެކަލޭގެފާނު އެ އަޅުކަމުގަ ޝާމިލު ވެލައްވައި، މަޝްޣޫލު ވެލައްވައި. އެގޮތުން އައިސްފަ ވަނީ شد مئزره، އެކަލޭގެފާނު ކަމަރު ބަންނަވާ ކަމަށް. ކޮބާތޯ ކަމަރު ބެންނެވުމަކީ؟ އެކަލޭގެފާނު އެ އައިސްފަ ވަނީ އެކަލޭގެފާނުގެ އަހުލުންނާ ވެސް ދުރުވެވަޑައިގަންނަވައި. އިޢުތިކާފަށް އިށީދެވަޑައިގަންނަވާ މިސްކިތްކޮޅުގަ ފަހު ދިހާގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަ ދުވަސްތަކެއްގެ ގޮތުގަ ހަމަ އެކަނި އެ އިލާހުގެ މަތިން ހަނދުމަކުރުން ނޫން އިތުރު އެއްވެސް ކަމެއް ނޯންނަ ދުވަސްތަކެއްގެ ގޮތުގަ އެ ދުވަސްތައް ހައްދަވާ. އަދި އެކަލޭގެފާނުގެ އަހުލުވެރިން ވެސް ރޭ އަޅުކަމަށް ހޭލައްވަވާ. ހަމައެކަނި ތިމާ އަޅުކަން ކުރީމަކާ ހިސާބުން ނިމުނީ ކަމަށް ދެކިގެން ނުވާނެ ލޮބުވެތި އަޚުން. ފަހު ދިހާގެ މި ލިބޭ ރޭތަކުގަ ތިމާ ރޭ އަޅުކަން ކުރުމަށް ހޭލާ ހުންނަ އިރުގަ، ﷲ އަށް ދުޢާ ކުރުމުގަ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ، ދަމު ނަމާދު ކުރުމުގަ ހޭލާ ހުންނަ ހިނދުގަ، ކޮންމެވެސް މިންވަރެއް ތިމާގެ އަހުލުން، ތިމާގެ އަނބިދަރިން އެ ކަމުގަ ކޮންމެވެސް މިންވަރަކަށް ބައިވެރި ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭ. އޭގެ މާނައަކީ ލޮބުވެތި އަޚުން، އެހެން ދުވަސްތަކެއްގަ ފަތިސް ނަމާދަށް ނިދާ ތިއްބާ އޯކޭ ވާހަކައެއް ނޫން އެއްވެސް ހާލެއްގަ. ނަމަވެސް، މި ރަމަޟާން މަހުގެ ފަހު ދިހާގެ ދުވަސްތަކުގަ އެކަލޭގެފާނުގެ ސުންނަތުން އަޅުގަނޑުމެން އިރުޝާދު ލިބޭ ސުންނަތުގަ ހިފުމަށްޓަކާ ދަމު ނަމާދަށް އަހުލުން ހޭލެއްވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އެކަލޭގެފާނު އެގޮތަށް ޢަމަލު ކުރައްވާފަވާތީ. وأيقظ أهله އައިސްފަ ވަނީ އެކަލޭގެފާނުގެ އަނބިދަރި، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ހޭލައްވަވައި ރޭ އަޅުކަމަށް. وأحيا ليله، އަދި އެކަލޭގެފާނު މުޅި ރޭ އެކީގަ ހޭލާ ހުންނަވައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ. އަޅުގަނޑުމެންގެ ފަރާތުން އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މުޅި ރޭ އެއްކޮށް ހޭލާ ހުންނާކަށް ލޮބުވެތި އަޚުން. އެއެއް ނޫން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަކީ. އެހެންނަމަވެސް ރަމަޟާން މަހުގެ ރޭތައް، ޚާއްޞަކޮށް އެންމެ މުހިއްމު ރޭތައް އަންނަ ހިނދުގަ މި ރޭތަކުގަ ކޮންމެވެސް މިންވަރެއް، އަދި އެންމެ މުހިއްމު ވަގުތު، ރޭގަނޑުގެ ފަހު ތިންބައިކޮށްފަ އެއްބައިގަ ތެދުވެ، ކީރިތި ޤުރުއާން ކިޔަވާ، ﷲ އަށް ދުޢާކޮށް، ޒިކުރުކޮށް، ނަމާދުކޮށް، ތިމާ ކުރެވިފަ ހުރި ފާފަތަކާ ދޭތެރޭ ވިސްނާ، އެ ފާފަތަކުން ތައުބާވެ، މިގޮތަށް ރޭގަނޑުގެ ކޮންމެވެސް މިންވަރެއް ގަޑިއެއްހާއިރު ނަމަވެސް، ދެގަޑިއެއްހާއިރު ނަމަވެސް ހޭދަކޮށްލެވޭތޯ ބަލަންވީ ލޮބުވެތި އަޚުން. މީ ވަރަށް ބަރަކާތްތެރި ދުވަސްތަކެއް. ފަހަރެއްގަ މީހަކު މިހެން ބުނީމަކާ އޭނައަށް އިޙްސާސް ނުވެވިދާނެ. މީހަކަށް އިޙްސާސް ނުވެވިދާނެ މި ދުވަސްތަކު ހުރި ބަރަކާތްތެރިކަމެއް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތާ ބައްދަލު ކުރާ ހިނދުގަ ލޮބުވެތި އަޚުން، އޭނައަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބިފަ ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، އޭނައަށް އެ ލިބިފަ ހުރީ އެންމެ ރެއެއްގެ އަޅުކަމެއް ނޫން. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ކޮބާތޯ އެ ރޭގެ މާތްކަމަކީ؟ 1000 މައްސަރުގެ ހެޔޮކަން. 1000 މައްސަރުގަ މީހާ ﷲ އަށް އަޅުކަން ކޮށްފައިވާ ކަމަށް އޭނައަށް ﷲ ގެ ޙަޟްރަތުގަ ލިޔެވިގެން އެވަނީ. އެރޭ އޭނައަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ އޭނައަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ، ﷲ ގެ ޙަޟްރަތުގަ އޭނައަށް މި ވަނީ 1000 މައްސަރުގެ އަޅުކަން. 1000 މައްސަރުގަ ﷲ ގެ ޙަޟްރަތަށް އޭނަ އަޅުކަން އަދާކޮށްފައިވާ މީހެއްގެ ގޮތުގަ ލިޔެވިފަ މި ވަނީ. ކިހާ ބޮޑު ނަސީބެއްތޯ ލޮބުވެތި އަޚުން. އެންމެ ރެއެއްގެ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ އޭނަ މިހިރީ ހޭލާ. އެހެންނަމަވެސް، އޭނައަށް އެރޭ ﷲ ގެ ޙަޟްރަތުން، އެ އިލާހުގެ ރަޙްމަތުން، އެ އިލާހުގެ އޯގާވަންތަ ވޮޑިގަތުމުން، އެރޭ އޭނައަށް ލިޔެވިގެންވާ މީހުންގެ ތެރޭގަ އޭނަ ހިމެނިއްޖެ ކަމުގަ ވާނަމަ، އެރޭ ލިބިގެންވާ މީހުންގެ ތެރޭގަ އޭނަ ހިމެނިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ހުރިހާވެސް ކާމިޔާބަކީ. އެހެންވީމާ، މުޅި ރަމަޟާން މަހުގަވެސް އަސްލު އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ލޮބުވެތި އަޚުން، ﷲ ގެ ޙަޟްރަތުން މަޣްފިރަތާ، އެ އިލާހުގެ ޙަޟްރަތުން، އެ އިލާހުގެ ރަޙްމަތާ، އެ އިލާހުގެ ފާފަ ފުއްސެވުން އެދި، ކާމިޔާބަށް އެދި، ބާއްޖަވެރިކަމަށް އެދި. އެހެންނަމަވެސް، މި ޚާއްޞަ ރޭ އަޅުގަނޑުމެންނަށް މިކަމުގަ ޝާމިލު ވެވިއްޖެ ކަމުގަ ވާނަމަ، މިކަމުގަ އަޅުގަނޑުމެންނަށް މަޝްޣޫލު ވެވިއްޖެ ކަމުގަ ވާނަމަ، އެހިސާބުން ލޮބުވެތި އަޚުން އަޅުގަނޑުމެންނަށް ހުރިހާ ކާމިޔާބެއް ލިބުނީ. ދެން މީހަކު ހިތަށް އަރާފާނެ ފަހަރެއްގަ، ކިހިނެއްހޭ ތިމަންނަށް އެނގޭނީ އެރޭ ލިބުނީމަ؟ އެރޭ ލިބުނުކަން އެނގޭނެ ހެއްޔޭ؟ ހުވަފެނެއް ފެންނަން ޖެހޭނެ ހެއްޔޭ؟ ނުވަތަ އެރޭ ލިބުނީމަ ތިމާގެ ހިތަށް އުފާވެރިކަން އަންނަން ޖެހޭނެ ހެއްޔޭ؟ ނުވަތަ އެނޫން ވެސް ކަމެއް ތިމަންނަ ދިމާވާން ޖެހޭނެ، އިލްހާމެއް އަންނަން ޖެހޭނެ ހެއްޔޭ؟ މިފަދަ ކަމެއް ބައެއް މީހުން ހިތަށް އަރާ، ބައެއް މީހުން ސުވާލު ވެސް ކުރޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ބަލަންވީ އެރޭ އަޅުގަނޑުމެންނަށް ލިބުނީމަ އަލާމާތްތަކެއް ފެންނާކަށް ނޫން އަޅުގަނޑުމެން ބަލަންވީ. ފެންނާތޯ މަސައްކަތް ކުރަންވީއެއް ނޫން. އަޅުގަނޑުމެން ބަލަންވީ އެރޭ ހެޔޮގޮތުގަ ލިބޭތޯ. ގަދައަޅާ މަސައްކަތް ކުރަންވީ. ﷲގެ ޙަޟްރަތުން ހަމަ ޔަގީނުން ވެސް އެރޭ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވާނެ ތެދުވެރި ނިޔަތަކާ އެކީގަ، އިޚްލާޞްތެރިކަމާ އެކީގަ އެރޭ ހޯދަން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ. އެގޮތަކީ ކޮބާތޯ؟ އެގޮތަކީ ފަހު ދިހައިގެ ހުރިހާ ރޭތަކެއްގަ ނޫނިޔާ މުޅި އެއަށްވުރެވެސް ބޮޑަށް މުޅި ރޯދަމަހުގެ ހުރިހާ ރޭތަކެއްގަ ހެޔޮ ޢަމަލު ކުރުމުގަ އޭނާ ހޭދަކުރުން. މިހާރު ދެން މުޅި ރޯދަމަސް ކިޔާނެ ކަމެއް ނެތް. ރޯދަމަސް މިއޮތީ ގާތްގަނޑަކަށް ދެބައިކޮށްފަ އެއްބައި ގޮސް. އެހެންވީމަ މިއަދުން ފެށިގެން، މިރޭން ފެށިގެން އެއްގަޑިއިރު ނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ﷲއަށްޓަކާ ރޭގަނޑު ހޭދަ ކުރުން. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެންނަނީ މި މަންޒަރެއް ނޫން. ފެންނަ މަންޒަރަކީ ކޮބާތޯ؟ ފެންނަ މަންޒަރަކީ ފިލްމު ބެލުމުގަ، ސީރީޒްތައް ބެލުމުގަ، އެކި އެކި މި ޗެނަލްތަކުން ދައްކާ އެކި އެކި ޕްރޮގްރާމްތައް، އެކި އެކި މި މުބާރާތްތަކާ އެކި އެކި އެއްޗިތައް، މިފަދަ ޝައިޠާނީ ވަސްވާސްތަކަށް މީހާ ގެންދާ ފަދަ ކަންތައްތައް، މި ބަރަކާތްތެރި ދުވަސްތަކުގަ މީހާގެ ވަގުތުތައް ނަގާލާ ފަދަ ކަންކަން ކުރުމުގަ މީހުން ތިބޭތަން. ހިސާބުން އެކެއް ދޭއް ޖަހާއިރު އަދި ކިރިޔާ މީހާ ހޭވެރިކަން މިވަނީ ރޭގަނޑު ވެއްޖެކަން، ނިދަން ވެއްޖެކަން. ނިދަނީ އެންމެ ބަރަކާތްތެރި ވަގުތުގަ. ނިދާފަ ދެން ހާރުކާން ވެސް އިރެއް ނުހޭލެވޭ. އެންމެ ރަނގަޅު މީހުންނަށް ވެސް މި ހޭލެވެނީ ފަތިސް ނަމާދަށް. އަޅުގަނޑު ނުދަންނަވަން މި ރޭއަޅުކަން ކުރައްވާ ބޭފުޅުން ނޫޅުއްވާ ވާހަކައެއް. އަބަދުވެސް އުޅޭނެ ރަނގަޅު ހަމަ ހެޔޮ ޞާލިޙު މީހުން. އެހެންނަމަވެސް ފަތިސް ނަމާދަށް ހަމައެކަނި މި ހޭލެވެނީ. ފަތިސް ނަމާދަށް ހަމައެކަނި ހޭލައިގެން ވާން އޮތް ދުވަސްތަކެއް ނޫން މީ ލޮބުވެތި. ފަތިސް ނަމާދުގެ ކުރިން އެބަ ހޭލަން ޖެހޭ. ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ މި ރޭތަކުގެ އެބަ މަސައްކަތް ކުރަން ޖެހޭ. ފަތިސް ނަމާދުގެ ކުރިން އެއްގަޑިއިރު، ދޮޅު ގަޑިއިރު ނަމަވެސް ﷲއަށްޓަކާ ހޭދަކުރުމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ލޮބުވެތި އަޚުން. މިރޭން ފެށިގެން، މިރޭން ފެށިގެން އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ ކޮންމެ ރެޔަކު ތިމަންނަ އިންޝާﷲ މަދުވެގެން ބައިގަޑިއެއްހާއިރު ތެދުވެ، ﷲއަށްޓަކާ އަށް ރަކުޢަތް މައްސަލައެއް ނެތް ކޮށްލެއްވިޔަސް، އިނގޭތޯ؟ ދެ ރަކުޢަތް ކޮށްލެއްވިޔަސް މައްސަލައެއް ނެތް. ހަތަރު ރަކުޢަތް ކޮށްލެއްވިޔަސް މައްސަލައެއް ނެތް. އެމީހަކަށް ކުރެވުނު މިންވަރަކުން ރޭއަޅުކަން ކުރެވޭތޯ ބަލަން. މީހަކު ހިތަށް އަރާފާނެ ތިމަންނަ ތަރާވީސް ކުރަމޭ. ތަރާވީސް ކޮށްގެން ތިމަންނަ ދަނީ. ދެން ކިހިނެއްހޭ ތިމަންނަ ރޭގަނޑުގަ ތެދުވެ އަޅުކަން ކުރާނީ؟ ތަރާވީސް ކޮށްފަ ތިމަންނަ ވިތުރުވެސް ކޮށްފީމަ. އަލްއިމާމް މުސްލިމްގަ އައިސްފައިވާ، އަލްއިމާމް މުސްލިމް ކަލޭގެފާނުގެ ޞަޙީޙުގަ ގެންނަވާފައިވާ ޙަދީޘެއްގަ އައިސްފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ރޭރޭ ވިތުރި ކުރެއްވުމަށްފަހުގަ، ދެން އަދި އިތުރަށް ދެ ރަކުޢަތް ނަމާދު، ހަތަރު ރަކުޢަތް އެގޮތަށް ކުރައްވާފަ އެބަހުރި ކަމަށް. އެހެންވީމަ، ވިތުރިއެއް އެއްރޭގަ ރިޕީޓެއް ނުކުރެވޭނެ. ވިތުރިއެއް ރިޕީޓެއް ނުކުރެވޭނެ. އެހެންނަމަވެސް، ވިތުރި ކުރައްވާފަ ހުރި ބޭފުޅަކަށްވެސް ހާރުކާން ތެދުވެ، ގަޑިބަލާލިއިރު އަދި 4 ގަޑި ބައެއް ނުވެ، އަދި ގާތްގަނޑަކަށް 4 ޖަހަނީ، 3 ގަޑި 40 ފަހެއްވީ. އެހެން ވެއްޖެއްޔާ މި ދުވަސްތަކު ލޮބުވެތި އަޚުން ދެ ރަކުޢަތް ނަމާދެއްވިޔަސް، ހަތަރު ރަކުޢަތް ނަމަވެސް، އޭނަ ކުރެވުނު މިންވަރަކުން ކޮށްލަންވާނެ. އޭނަ ކުރެވުނު މިންވަރަކުން ކޮށްލަންވާނެ. އަދި އޭގެ އިތުރަށް އެގަޑީގެ ދެއަތް އުފުލާ މައްޗަށް ނަގައިގެން، ﷲ ޙަޟްރަތަށް ފާފަ ފުއްސަވަން އެދި ދުޢާ ކޮށްލަން ވާނެ ލޮބުވެތި އަޚުން. އޭނަ ކުރެވިފަ ހުރި ފާފަތަކަށް ދެރަވެ ހިތާމަކޮށް، އެކަމުން ތައުބާވާން ޖެހޭނެ. އޭނަ ބޭނުންވާ ކަންތައްތައް ﷲ ޙަޟްރަތަށް ދުޢާ ކުރުމުގަ އޭނަ ކޮންމެސް މިންވަރެއް ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ވާނެ. ނޫނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ، ނޫނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކާއިނާތަކާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރުމުގަ. އެއީ އެންމެ މުހިއްމު އެއް އަޅުކަން. އެހެންވީމަ މި ވަގުތުތައް ހެޔޮގޮތުގަ ހޭދަކޮށްލަން ވާނެ. މިކަން މިގޮތަށް ކުރެވޭނީ ތަރާވީސް ނަމާދު ކޮށްލާފަ، މާގިނަ ވާހަކަތައް ދެއްކުމުގަ މަޝްޣޫލު ނުވެ، ވީ އެންމެ އަވަހަކަށް ނިދައިގެން. އެހެންވީމަ، އަޅުގަނޑުމެން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ބޭނުންވާ މީހުން، ހަމަ ޝައްކެއް ނެތް، އެ ހުރިހާ ބޭފުޅުން ވެސް ބޭނުންވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިހާ ބޮޑު ދީލަތި ވޮޑިގަތުމެއް ބޭނުން ނުވާނީ ކާކުތޯ؟ އެންމެ ރެއެއްގަ އަޅުކަން ކޮށްގެން 1000 މައްސަރުގެ، އޭގެ މާނަޔަކީ މީހެއްގެ އުމުރުން ގާތްގަނޑަކަށް 83 އަހަރު އޭނާ ﷲ އަށް އަޅުކަން ކުރީމަ އޭނައަށް ލިބޭނެ ސަވާބާ ދަރުމަ އެންމެ ރެޔަކުން ﷲ މި ދެއްވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން ކާކުތޯ ބޭނުން ނުވާނީ؟ ހަގީގަތުގަ އެންމެން ވެސް ބޭނުންވޭ. ބޭނުން ނުވާ ހަމަ އެކަކު ވެސް ނުހުންނާނެ. އެއްވެސް ރަށެއްގެ އެއްވެސް މުޖުތަމަޢެއްގަ ﷲ އަށް އީމާންވާ، އާޚިރު ދުވަހަށް އީމާންވާ މީހުން ތެރެއިން ނުހުންނާނެ އެކަކު ވެސް. ހަމަ ޔަގީނުން ވެސް ލައިލަތުލް ޤަދްރު ވިލޭރޭ ބޭނުން ނުވާނެ މީހުން. އެއީ ހިލޭ އެއްވެސް މަސައްކަތެއް ނުކޮށް ލިބެން އޮންނަ އެއްޗެއް ނަމަ ހުރިހާ އެންމެން ދާނެ. މިސާލަކަށް މަގުމަތީގަ މިހެން މި އެއްޗެއް ބަހަނީ، ކަރުދާސްކޮޅަކާ އެއްޗެއް ބަހަނީ. އިނގޭތޯ؟ ނުވަތަ އެއްޗެއް ބަހަނީ. އެ ހޯދަން އެންމެން އެބަދޭ ދެއްތޯ؟ އިނާމެއް އެއްޗެއް ބަހަނީ، ރުފިޔާއެއް ބަހަނީ، އެ ހޯދަން އެންމެން އެބަދޭ. ހިލޭ ލިބޭ އެއްޗަކަށް ވާތީ މިސާލެއް. އެގޮތަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވެސް މީ ހިލޭ މީހުންނަށް، ހިލޭ މި ދެންނެވީ އެއްވެސް ކަހަލަ މަސައްކަތަކާ ނުލާ ލިބޭ އެއްޗެއް ނަމަ އެންމެން ދާނެ ހޯދަން. އެހެންނަމަވެސް ކޮންމެސް މަސައްކަތެއް އެބައޮތް. އެހެންވީމަ އަޅުގަނޑުމެން އިންސާނުންނަކީ ވަރަށް އަވަހަށް ފޫހިވާ ބައެއް. ކަންކަމުގަ މާ ގިނައިރަކު ނުހުރެވޭ. އެހެންވީމަ ރޯދަ މަސް ފެށިގެން އައިއިރު މިވީ އެހެނެއް ނޫންތޯ؟ ފުރަތަމަ ހަތަރު ދުވަހު ކިހިނެއްތޯ ވީ؟ ފުރަތަމަ ހަފްތާގަ ވަރަށް ޝައުގުވެރިކަމާއެކީގަ ތިބީ. އެހެންނަމަވެސް ކިހިނެއްވީ؟ ފުރަތަމަ ހަފްތާ ދިޔައީ، ދެވަނަ ހަފްތާ ދިޔައީ، މިހާރު މިތިބީ ގާތްގަނޑަކަށް ބައެއް މީހުންގެ ހާލުގެ ދުލުން ބުނާ ކަހަލަ. ބައެއް މީހުންގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެފަދަ މީހުންގެ ތެރެއަށް ނުލައްވާށި. ރޯދަމަސް ނިމޭނީ ކޮންއިރަކުން ހެއްޔޭ؟ ރޯދަމަސް ނިމޭނީ ކޮންއިރަކުން ހެއްޔޭ؟ ހެޔޮކަމުގެ އަހުލުވެރިން، ހެޔޮ މީހުން އެމީހުންގެ ވިސްނުމަކަށް އޮންނާނީ ހާދަ އަވަހަށޭ ރޯދަމަސް މިދަނީ. ހާދަ އަވަހަށޭ ދުވަސްތައް މިދަނީ. އެކަމަކު އަނެއްބައި މީހުން މި ބުނަނީ ކޮންއިރަކުހޭ ދެން ދުވާލު ކާން ފެށޭ ދުވަސްތައް އަންނާނީ. އެހެންވީމަ އެމީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުލައްވާށި. އަޅުގަނޑުމެންނަކީ ރޯދަމަސް އަވަހަށް ދާތީ އެކަމާ ކަންބޮޑުވެގެން އެކަމުގަ އަޅުގަނޑުމެންނަށް ރޯދަމަހުގެ މި ލިބުނު ފުރުސަތުގެ ބޭނުން ރަނގަޅަށް ނުހިފި، ރޯދަމަސް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދާތީ އެކަމާ ދެރަވެ ތިބޭ ބައެއްގެ ގޮތުގަ އެ ލިސްޓުގަ ވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ލޮބުވެތި އަޚުން، އެހެންވީމަ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ މި ރޭތަކުގަ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ އޮތީ ވީހާވެސް އަވަހަށް ނިދުން. އިޝާ ނަމާދު ކޮށްލައިގެން، ތަރާވީސް ކޮށްލައިގެން، ދެން އޭނާ ކާނެ އެއްޗެއް ކެއުމަށް ފަހުގަ ވީހާވެސް އަވަހަކަށް ނިދާލެވޭތޯ ބައްލަވާ. މީ ޚާއްޞަ ރޭތަކެއް ގޮތުގަ ބައްލަވާ. މީ މީހާގެ އުމުރުން މި އަންނާނެ އެންމެ ފަހު ދިހަ، ރަމަޟާން މަހުގެ ފަހު ދިހަ ކަމަށް ބައްލަވާ ލޮބުވެތި އަޚުން. މިގޮތަށް ހުރިހާ ބޭފުޅުން ވިސްނާ ވަޑައިގަންނަވާ. ކޮބާތޯ މައްސަލައަކީ؟ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދިހަ، ރަމަޟާން މަހުގެ ފަހު ދިހައިން އެންމެ ފަހުން ދެން ތިމަންނަގެ ހަޔާތުގަ ލިބޭނެ އެންމެ ފަހު ދިހައެއް މި ރަމަޟާން މަހެއްގެ. އެގޮތަށް ވިސްނާ ވަޑައިގަންނަވާ. އެހެން ވިސްނުމަކުންނެއް ތިމާގެ ގާތަށް އަޖަލެއް ނާންނާނެ ﷲ ލިޔުއްވާފައިވާ އަޖަލް ނުޖެހެނީހެން. ބައެއް މީހުން ބިރުގަންނަނީ، ބައެއް މީހުން ބުނަނީ ނަފްސާނީ ކަމެކޭ މަރުވާނެ ކަމަށް ހިތަށް އެރުމަކީ އެ މީހާ ނަފްސާނީ ގޮތުން މީހާ ބިރުވެރިކަމެއްގެ ތެރެއަށް ވައްޓާލާނެ ކަމެކޭ. އެކަމަކު އެއީ ބާއްޖަވެރިކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "أكثروا من ذكر هاذم اللذات." ތިބާ މީހުން ގިނަ ކުރާށޭ ހަނދުމަ ކުރުން އުފާތައް ފުޑުފުޑު ކޮށްލާނެ މަރުގެ މަތިން. އުފާތައް ފުޑުފުޑު ކޮށްލާނެ މަރުގެ މަތިން ތިބާ މީހުން ހަނދުމަ ކުރުން ގިނަ ކުރާށޭ. އެކީ މީހާޔަށް އަބާއްޖަވެރިކަން ގެނެސްދޭނެ ކަމެއް ނޫން. މީހާ ބިރުވެރިކަމެއްގެ ތެރެއަށް ވައްޓާލާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ހުރިހާ އިންސާނުން ވެސް، މުސްލިމެއް ކާފަރެއް ބަލާނެ ކަމެއް ނެތް. ހުރިހާ އިންސާނުން ވެސް ގަބޫލު ކުރާ ހަގީގަތެއް މަރުވާނެކަން. ދެން މަރުވުމަށްފަހުގަ ވާނެ ގޮތް އެމީހުން ގަބޫލު ނުކުރަނީ. އެހެންނަމަވެސް މަރުވާނެކަން ގަބޫލު ކުރޭ. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ހަގީގަތަކީ ﷲ ލިޔުއްވާފައިވާ އަޖަލު އައިސް ޖެހުނީމަ އަޅުގަނޑުމެންނަށް މަރު ބައްދަލު ކުރާނެ. إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. އެމީހެއްގެ އަޖަލު އައިސް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެ އަޖަލު ފަހެއްވެސް ނުކޮށްދެވޭނެ، އަދި އަވަހެއްވެސް ނުކޮށްދެވޭނެ. ހަމަ އައިސް ވަގުތު ޖެހުނީމަ ހިސާބުން ނިމުނީ. އެހެންވީމަ، ތިމަންނަގެ އެންމެ ފަހު ރަމަޟާން މަހެއް އެހެން ހިތަށް އެރުމަކުން އެއީކީ އަބާއްޖަވެރިކަމެއް ނޫން ލޮބުވެތި އަޚުން. އެގޮތަށް ވިސްނާ ވަޑައިގަންނަވާ. އެންމެ ފަހު ދިހައޭ މީ ދެން ރަމަޟާން މަހެއްގަ ތިމަންނައަށް ލިބޭނެ. އެހެންވީމަ މި ފަހު ދިހާގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފާނަމޭ އިންޝާﷲ. ޢަޒުމް ކަނޑައަޅުއްވާ، ގޭތެރޭގަ މަޝްވަރާ ކުރައްވަވާ ލޮބުވެތި އަޚުން. އަނބިދަރީންނާ މަޝްވަރާ ކުރައްވާ މި ރަމަޟާން މަހުގެ ފަހު ދިހާގެ ޝެޑިއުލް އެކުލަވާލާނެ ގޮތަކާ ބެހޭގޮތުން. އެހެންވީމަ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ މި ފަހު ދިހާގެ ބޭނުން ހެޔޮ ގޮތުގައި ހިފޭތޯ. ތަޤްވާވެރި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ، އެބޭފުޅުންގެ ޙަޔާތަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ރަމަޟާން މަހުގެ ދުވަހަކަށްވުރެ ދުވަހެއް އެބޭފުޅުން އަޅުކަމުގެ ހީވާގިވަޑައިގަންނަވާތަން. ޚުދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޢަމަލު ކުރެއްވި ގޮތް އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ. އެކަލޭގެފާނު ފަހު ދިހައެއް އައީމަ، އެކަލޭގެފާނުގެ ހުރިހާ ރޯދަ މަހެއްގަ ފަހު ދިހާގަ އެކަލޭގެފާނު މިސްކިތުގަ އިޢުތިކާފަށް އިންނަވަނީ. އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވި އަހަރު 20 ދުވަސް ކަމަށް އައިސްފައި، ނުވަތަ މުޅި ރޯދަ މަސް ކަމަށް އައިސްފައި. އެހެންވީމަ، އަޅުގަނޑުމެން ދެން މިއޮތީ އެކަލޭގެފާނުގެ ސީރަތުގެ، އެކަލޭގެފާނުގެ ނަމޫނާގެ ހިފައިގެން ކުރިއަށް ދިޔުން. އަޅުގަނޑުމެންނަށް އޮތީ ރަމަޟާން މަހުގެ މި ފަހު ދިހައިގެ ބޭނުން، ނުވަތަ ރަމަޟާން މަހުގެ މި ފަހު ދިހައިގެ ލިބިފާ މިއޮތް ފުރުޞަތު ގެއްލުވާ ނުލުން ލޮބުވެތި އަޚުން. މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ކީރިތި ޤުރުއާނުގެ ޚަތިމް، ކީރިތި ޤުރުއާން ދެފަހަރަށް، ތިން ފަހަރަށް ޚަތިމް ކުރައްވާފަވާނެ، ޚާއްޞަކޮށް އުމުރުން ދުވަސްވީ ބޭފުޅުން. އެއީ ވަރަށް ބޮޑު ހެވެއް ލޮބުވެތި އަޚުން. ކީރިތި ޤުރުއާނުން އެންމެ އަކުރެއް ކިޔަވާ މީހާއަށްވެސް ލިބޭނެ ހެޔޮކަމުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހަމު. މިފަދަ މަތިވެރި މޫސުމެއްގަ، މަތިވެރި ދުވަސްތަކެއްގަ ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އަދި އިތުރަށް އޭނަ ސަވާބާ ދަރުމަ ލިބިގެންދާނެ ކަމެއް. ނަމަވެސް އެއްފަހަރަށް، ދެފަހަރަށް، ތިންފަހަރަށް ޚަތިމް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން ފަހު ދިހައިގަ ޢަމަލު ކުރައްވަންވީ ގޮތަކީ، ޚަތިމް ހަމައެކަނި ކީރިތި ޤުރުއާނުގެ އެ ޢިބާރާތްތައް ނުވަތަ ދެލިގަނޑު ކިޔުމުގެ ބަދަލުގަ، ދެލިގަނޑާ އެކީގަ، الحمد لله رب العالمين ކިޔާ ހިނދުގަ، الحمد لله رب العالمين ގެ މާނަ ވިސްނާގެން ކިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެން ގާތުގަ އެބައޮތް މިއަދު ތަރުޖަމާ. އެހެންވީމަ ތަރުޖަމާއަށް ބައްލަވައިގެން ކޮންމެ އާޔަތެއްވެސް ވިދާޅުވުމަށްފަހު އެ އާޔަތުގެ ތަރުޖަމާއަށް ބެއްލެވުން. މިހެން ގޮސް މި ފަހު ދިހައިގެ ތެރޭގަ ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ތަރުޖަމާ ބެއްލެވުން. މީ ކުރެވިދާނެ ކަމެއް ލޮބުވެތި އަޚުން. ފަހު ދިހައިގަ ކުރެވިދާނެ ހަމަ ރަނގަޅު ފައިދާ ކުރަންވީ ތިމާ ހަމަ ޔަގީނުން ވެސް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ނިމޭ ހިނދުގަ ތަފާތު މީހެއްގެ ގޮތުގަ އޭނަ ނުކުންނާނެ. އޭނަގެ އަމިއްލަ ނަފްސު ތަފާތު މީހެއްގެ ގޮތުގަ އޭނަ ފެންނާނެ. އެ ކީއްވެގެންތޯ؟ އެއީ، ކީރިތި ޤުރުއާން ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާ މިވާ އާޔަތްތައް މާނަ އެނގުމެއް ނެތި، ޢަރަބި ބަސް ނުދަންނަ މީހުންނަށްވެސް ކިޔާލެވިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންގެ ޟަމީރުތަކާ އެބަ ކުޅެލާ. އެމީހުންގެ ޟަމީރުތަކާ އެބަ ކުޅެލާ. އެމީހުންނަށް އެބަ އެނގޭ މީ ތަފާތު އެއްޗެއްކަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަދި އޭގެ މާނަ އެނގިގެން ކީރިތި ޤުރުއާން ކިޔަވާފި ކަމުގަ ވާނަމަ، ޔަގީން މީހާގެ ޟަމީރު ބަދަލުކޮށްލާ. މީހާގެ ހަށިގަނޑަށް ބަދަލުތަކެއް އަންނާނެ. މީހާގެ ނަފްސަށް ބަދަލުތަކެއް އަންނާނެ. އެހެންވީމާ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ބޭނުންވަނީ، އަޅުގަނޑުމެން ތިބި ގޮތަށްވުރެ ރަނގަޅަށް އިތުރަށް ހެޔޮ މީހުންނަށްވާން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ރަމަޟާން މަހުގެ ފަހު ދިހަ އަޅުގަނޑުމެންނަށް އޮތީ މިކަން ކުރުން. ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ބެއްލެވުން. އެއްކޮޅުން އަނެއްކޮޅަށް ބައްލަވާ. މިއާ އެކީގަ ރަމަޟާން މަހުގެ ފަހު ދިހާގަ ހައްތާވެސް ސަވާބާ ދަރުމަ ހޯދަން އެދޭ މީހުންނަށް ހުރި ފުރުޞަތުތަކެއް. ޞަދަޤާތް ކުރުން ގިނަ ކުރެއްވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން އައިސްފަ ވަނީ، كان أجود الناس. އެކަލޭގެފާނަކީ މީސްތަކުންގެ ތެރޭގަ ހުރި އެންމެ ދީލަތި ސާހިބާއޭ. މީސްތަކުންގެ ތެރޭގަ ހުރި އެންމެ ދީލަތި ފަރާތަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންނަމަވެސް އެކަލޭގެފާނުގެ ދީލަތިކަން އިތުރު ކުރައްވާ ރަމަޟާން މަސް އެކަލޭގެފާނާ ބައްދަލުވި. އަދި ރަމަޟާން މަހުގެ ފަހު ދިހާގަ އިތުރަށް އެކަލޭގެފާނު ދީލަތިވެވަޑައިގަންނަވާ. އެކަލޭގެފާނުގެ ދީލަތިކަން ސިފަކުރައްވާ މިވަނީ من الريح المرسلة. މާނަޔަކީ ކޮބާތޯ؟ އެއީ ޖެހޭ ވައިރޯޅިއެއްހާ އެކަލޭގެފާނުގެ ދީލަތިކަން ބޮޑޭ. އެ ޖެހޭ ވައިރޯޅިން އެންމެންނަށް އޭގެ އަސަރު ކުރާ، އެންމެންނަށް ފިނިކަން ލިބޭ، އެންމެންނަށް އޭގެ އަސަރު ކުރާ ފަދައިން، އެމީހެއްގެ ގައިގަ ޖެހޭ އެންމެންނަށް އަސަރު ކުރާ ފަދައިން، އެކަލޭގެފާނުގެ ދީލަތި ވަޑައިގަތުމުން ވެސް ހުރިހާ އެންމެންނަށް އޭގެ އަސަރު ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ތަނަވަސްކަމުގެ އަހުލުވެރިން، ލޮބުވެތި އަޚުން، ބައްލަވާ ހާލުގަ އުޅުއްވާ ފަރާތްތައް ހޯއްދަވާ. ބައެއް މީހުން މި ބުނަނީ، ކޮބާހޭ މިސްކީނުންނެއް؟ ތިމަންނައަކަށް މިސްކީނެއް ނުފެނޭ. ކޮންމެ މީހަކު ވެސް ވިސްނަނީ އެމީހެއްގެ ނަފްސް. ދެން ތިބި މީހުން އެމީހަކާ އެއްވަރު ވާނެ ކަމަށް ކޮންމެ މީހަކަށް ވެސް ވިސްނެނީ. ދެން އަނެއްކާ ބައެއް މީހުންނަށް ވިސްނެނީ ލޮބުވެތި އަޚުން، އޭނައަކީ ވަޒީފާއެއްގަ އުޅޭ މީހެކޭ، އޭނަގެ ދަރިއަކު ވެސް ވަޒީފާއެއްގަ އުޅޭ. އެހެންވެއްޖެ އޭނައަކީ މިސްކީނަކަށް ނުވާނެ. އެކަމަށް ބައެއް ފަހަރަށް ކުދިން ގިނަވުމުގެ ސަބަބުން އެމީހުންގެ ޚަރަދު ބަރަދުތައް ނުބެލެހެއްޓި ބައެއް މީހުން އެބަތިބި. ބައެއް ފަހަރަށް ބަލި ހާލަތުގެ ގޮތުން އެމީހުންގެ އަތުގަ ހުރިހާ އެއްޗެއް ހުސްވެގެން އެބަދޭ. ވަގުތީ ގޮތުން މިސްކީނަކަށް އެބަވޭ. ވަގުތީ ގޮތުން ހާލުގަ ޖެހިފަ ހުރި މީހަކަށް އެބަވޭ. އެހެންވެއްޖެ މިކަހަލަ މީހުންނަށް އެހީތެރިވެވޭތޯ ބައްލަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ތިބާ މީހަކަށް އެއްޗެއް ދީފިކަމުގަ ވާނަމަ، ޚާއްޞަކޮށް މި ރަމަޟާން މަހުގަ ލޮބުވެތި އަޚުން، އޭގެ ބަދަލު ތިބާއަށް ލިބޭނެ. އެއްވެސް ހާލެއްގަ ވިސްނާގެން ނުވާނެ ތިމަންނަގެ އަތުގަ މި ރަމަޟާން މަހު ދެން އޮތީ 5000 ރުފިޔާއޭ ބާކީ، 500 ރުފިޔާއޭ ބާކީ. އެހެންވެ މީގެން 10 ރުފިޔާ ނުވަތަ 15 ރުފިޔާ މީހަކަށް ދިނީމަ ހިސާބު އެ އުނިވެގެން ދިޔައީ. ބޭރުފުށުން އުނިވެގެން ގޮސްދާނެ. އެހެންނަމަވެސް ﷲގެ ޙަޟްރަތުގަ އެއީ ވަރަށް ބޮޑު އެއްޗަކަށް ވާނެ. ތިމާގެ އަތުގަ 500 ރުފިޔާ އޮތް މީހާ 100 ރުފިޔާ ﷲ އަށްޓަކާ ހޭދަކޮށްލުމަކީ އެއީ 5000 ރުފިޔާ، 5 ލައްކަ ރުފިޔާ އޮތް މީހާ އޭނަގެ ބައިވަރު ހޭދަކުރުމާ އެއްފަދަ ކަމެއް. ﷲ ބައްލަވާވޮޑިގެންވަނީ މީހާގެ ހިތަށް. ﷲ ބައްލަވާވޮޑިގެންވަނީ މީހާ އެކަން ކުރާ ތެދުވެރިކަމަށް، ނިޔަތަށް. އޭގެ ބޮޑުކުޑަމިނަކަށް އެކަންޏެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ބަލަންވީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ އަތުގަ ފައިސާ ހުރި ތަނަވަސްކަމުގެ އަހުލުވެރިން ޚާއްޞަކޮށް، އެއިން ﷲ އަށްޓަކާ ހޭދަކުރެވޭތޯ. ފަޤީރުންނާ މިސްކީނުން ނިކަމެތީންނަށް އޭގެން ކޮންމެވެސް މިންވަރެއްގެ ފައިދާ މި ރަމަޟާން މަހު އަޅުގަނޑުމެން ކޮށްދެވޭތޯ. އޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގަ އެކަލޭގެފާނު ހޭދަކުރައްވުން ގިނަ ކުރައްވާފައިވާތޯ. މިއާ އެކީގަ ލޮބުވެތި އަޚުން، ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ފާއިތުވެގެން ނިމެން ކައިރިވެފައިވާ އިރުގަ، ފަހުދިހަ ބައްދަލުވާން ކައިރިވެފައިވާ ހިނދުގަ، އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންގެ ގުޅުންތައް ރަނގަޅު ކުރެވޭތޯ. ގުޅުންތައް ރަނގަޅު ކުރެވޭތޯ. މައިންބަފައިންނާ ދެމެދުގަ، މައިންބަފައިންނާ ތިމާޔާ ދެމެދުގަ އޮންނަ ގުޅުމަށް، ތިމާޔާ ތިމާގެ އެއްބަނޑު އެއްބަފާ މީހުންނާ ދެމެދުގަ އޮންނަ ގުޅުމަށް، ތިމާޔާ ރަޙިމްގެ ގުޅުން އޮންނަ އެންމެހާ މީހުންނާ ތިމާޔާ އޮންނަ ގުޅުން ރަނގަޅު ކުރެވޭތޯ ބެލުން. ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް ނިމިގެން ދާ ހިނދުގަ ގުޅުން ކެނޑިފަ ތިބި މީހުން، ގުޅުން އެގޮތުގެ މަތިން ކެނޑިފައިވާ ޙާލުގަ އެމީހުން ރަމަޟާން މަސް ނިންމާލާފި ކަމުގަ ވާނަމަ، އެއީކީ ޙަޤީޤަތުގަ ރަމަޟާން މަސް ފުރިހަމަ ގޮތުގަ ލިބިފައިވާ ބައެއް ނޫން. ރަމަޟާން މަހަކީ ގުޅުންތައް ގުޅުވާދޭ މަސް. އެހެންވީމަ، މައިންބަފައިންނާ ތިމާ ދެމެދުގަ އެއްވެސް ކަހަލަ ހިތްހަމަ ނުޖެހުމެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ހިތްހަމަ ނުޖެހުން ފިލުވާލަން ޖެހޭ މަހަކީ މި މަސް. ޚާއްޞަކޮށް، ފަހު ދިހާގަ އެމީހުންނަށް ޒިޔާރަތްކުރަންވީ. ޒިޔާރަތްކޮށް އެމީހުންގެ ޙާލު އަހުވާލު އޮޅުންފިލުވަންވީ. ތިމާގެ އެއްބަނޑު އެއްބަފާ މީހުންނަށް އެއްވެސް ކަހަލަ ގުޅުމެއް ގޯސްވެފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެ ގުޅުން ރަނގަޅު ކުރެވޭތޯ ބަލަންވީ. ތިމާގެ ރަޙްމަތްތެރިންނަށް މިފަދަ ގޮތް. ލޮބުވެތި އަޚުން، މިއާ އެކީގަ ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ ނަފްސާ އެކީގަ ކޮންމެސް ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ. ކޮންމެސް ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ ނަފްސާ އެކީގަ. މީ އެންމެ އުނދަގޫ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް ވަގުތު އެބަ ދެވޭ ރަޙްމަތްތެރިންނަށް ހުރިހާ އެންމެންނަށް ވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ނަފްސަށް އަޅުގަނޑުމެންނަކަށް ވަގުތެއް ނުދެވޭ. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، "إن لنفسك عليك حقا." ތިބާގެ އަމިއްލަ ނަފްސަށް ތިބާއަށް ވޭ ޙައްޤު. އަމިއްލަ ނަފްސުގެ މައްޗަށް ވޭ ޙައްޤު. އެއީ މާއްދީ ޙައްޤުތައް ވާ ފަދަ މާނަވީ ޙައްޤު ވެސް. މާނަވީ ޙައްޤުތަކުގެ ތެރޭގަ ލޮބުވެތި އަޚުން އެބަ ހިމެނޭ އޭނަގެ އަމިއްލަ ނަފްސާ ދޭތެރޭ ވިސްނާ ފިކުރުކޮށްލުން. ޙަޤީޤަތުގަ ވެސް ތިމަންނަގެ ދުނިޔަވީ ޙަޔާތް ތިމަންނަ ހޭދަމިކުރަނީ ރަނގަޅަށްތޯ؟ ތިމަންނަގެ ކަންތައްތައް ތިމަންނަ މި ކުރަނީ ރަނގަޅަށްތޯ؟ ކޮންމެ މީހަކު ވެސް އަމިއްލަ ނަފްސާއެކީ ކުޑަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން. ކޮންމެ ބޭފުޅަކު ވެސް މިއަދު ގެޔަށް ވަޑައިގެން، ތިމަންނަ ރަމަޟާން މަހުގަ މިހާތަނަށް ދުވަސްތައް ހޭދަމިކޮށްލެވުނީ އެންމެ ރަނގަޅަށްތޯ؟ ވިސްނާ ވަޑައިގަންނަވާ. ކިހާ ވަރަކަށްތޯ ތިމަންނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާ ގޮތަށް ހެޔޮ ޢަމަލު ކުރެވުނީ؟ ކިހާ ވަރަކަށްތޯ ތިމަންނަޔަށް ބޭކާރު ކުރަނީ ވަގުތުތައް؟ އަމިއްލަ ނަފްސާ އެކީ ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވައިގެން ފިކުރު ކުރައްވާ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފާ ފަދައިން، "حاسبوا أنفسكم قبل أن تحاسبوا." ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ހިސާބު ކުރާށޭ، ތިޔަބައިމީހުންނަށް ހިސާބު ބެއްލެވުމުގެ ކުރިން. ޤިޔާމަތް ތިޔަބައިމީހުންނާ ބައްދަލުވުމުގެ ކުރިން. އޭރުން ޙަޤީޤަތުގަ ބާއްޖަވެރިންގެ ތެރޭގަ އެމީހާ ހިމެނިގެން ދާނީ. އެގޮތަށް އަޅުގަނޑު ހަމަ ކުރުކުރު ވާހަކައެއް ތިބޭފުޅުންނަށް، ކުރު ކުރު ވާހަކައެއް ނޫން އެންމެ، އެހެންނަމަވެސް ވާހަކަ ކިޔާ ދިނުމާ އެކީގަ ނިންމާލާނީ. ރަމަޟާން މަހުގަ ލިބެންޖެހޭ މޭވާ ހިމެނޭ ކަހަލަ ވާހަކައެއް. ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ގެނެސްދޭ މޭވާ މި ވާހަކައިގަ އެބަ ހިމެނޭ. ރަމަޟާން މަސް ނިމިގެން ދާ ހިނދުގަ އެމީހާއަކީ މިފަދަ މީހެއް ގޮތުގަ ވާންޖެހޭނެ. އައިސްފަ ވަނީ ކުރީ ޒަމާނުގަ ހިނގާދިޔަ ވާހަކައެއް މީ. ކިޔަވަމުން ދިޔަ ކުއްޖެއް. ޝަރުޢީ ޢިލްމު ޙާޞިލު ކުރަމުން ދިޔަ ކުއްޖެއް. އެ ކުއްޖާ ހަމަ ވަރަށް ބަނޑުހައި ހޫނުކަމުގަ ދުވަސްތައް ހޭދަކުރަމުން ދިޔަ ކުއްޖެއް. ފަޤީރުކަމާ ނިކަމެތި ޙާލުގަ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ ތިން އިރު ކާން. އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ ބޭނުންވާ ކޮންމެ އެއްޗެއް ކާން. އެކަމަކު ދުނިޔޭގެ ބައެއް ޤައުމުތަކުގަ އެބަ ތިބި ބައެއް މީހުން އެއްއިރުވެސް ކާން ނުލިބޭ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެކި ޚަބަރުތަކުގަ. އަޅުގަނޑުމެންނާ އެކީ ކިޔެވި ކުއްޖެއް. އޭނަ މިބުނަނީ އެފްރިކާ ޤައުމުގެ ކުއްޖެއް. އެމީހުންގެ ޤައުމުގަ އެއްއިރު ހަމަޔަށް ކާން ބަރާބަރަށް ލިބޭ މީހަކީ، ލިބޭ ޢާއިލާއަކީ އެއީ ތަނަވަސް ޢާއިލާއެއް. އެއީ އަޅުގަނޑުމެންގެ މި ޤައުމުގެ ނިސްބަތުން ކަމުގަ ވާނަމަ އެންމެ މުއްސަނދިންގެ ތެރޭގަ ހިމެނޭ މީހެއް. އެއްއިރު ކާން ލިބިއްޖެ. އަޅުގަނޑުމެން މިއުޅެނީ ކާން ލިބޭލެއް ގިނަކަމުން. ތިންއިރު ކީއްކުރަން، ހަތަރު އިރު، ފަސް އިރު. ހައިރުވެސް އެބަ ލިބޭ. މަގުމައްޗަށް ނުކުންނައިރު ހިނގާށޭ ކޮފީއަކަށް ކިޔާ ރަޙްމަތްތެރި އެ ގޮވަނީ. އެކަމަކު އެތަންތަނުގަ ނެތް އެގޮތަށް. ނެތް މީހުން އަތުގަ ފައިސާއެއް ނެތް، މީހުން އަތުގަ ތަނަވަސް މީހުންނަށް ތަނަވަސްކަމެއް ލިބިފައެއް ނުވޭ. ކުރީގަ މުސްލިމުން ހޭދަކޮށްފަވަނީ މިކަހަލަ ދުވަސްތަކެއް. ބަނޑުހައި ހޫނުކަމުގެ ދުވަސްތަކެއް. އެއްދުވަހެއްގަ ލޮބުވެތި އަޚުން، މި ވާހަކައިގަ ހަމަ ފެށުމުގެ ކުރިން މި ވަރަށް މުހިއްމު ކަމަކަށް ވާތީ. ނަބިއްޔާ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު މަގުމަތީގަ އެންމެ ހޫނު ވަގުތުގަ، އަލް ހަޖީރާ ކިޔާ ވަގުތުގަ، އެއީ މި ގާތްގަނޑަކަށް 2 ޖަހާކަން ހާއިރުގަ މީހުން ތިބޭނީ މަގުމަތި ދޫކޮށްލާ ގޭތެރެއަށް ވަދެ. އެ ހޫނު ގަދަކަމުން، ހޫނު މޫސުމުގަ. އެ ވަގުތުގަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ބޭރުގަ އުޅުއްވި. އުޅުއްވަނިކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަގުމަތީގަ އުޅުއްވަނިކޮށް ބައްދަލުވި. ބައްދަލުވި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބޭފުޅުން އެވަގުތުގަ ބޭރުގަ އުޅުއްވާތީ ސުވާލު ކުރައްވަނީ. ސުވާލު ކުރެއްވީމަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިޔަ ދެ ބޭކަލުން ތިޔަ ނުކުންނެވި ކަމެއް ހަމަ ތިމަންކަލޭގެފާނު ވެސް މި ނުކުންނެވީ. ކޮންކަމަކުތޯ؟ ބަނޑުހައިވެގެން. ބަނޑުހައިވެ ކާނެ އެއްޗެއް ނުލިބިގެން. ކާނެ އެއްޗެއް ނުލިބިގެން ކޮންމެވެސް މަގެއް ފެނޭތޯ ނުކުންނެވި. އެންމެ ފަހުން ތިން ބޭކަލުން އެކީ ވަޑައިގަންނަވަނީ އަންޞާރީ ބޭކަލެއްގެ ގެޔަށް. ވަޑައިގެން އެ ބޭކަލަކަށް މި ސަލާމް ގޮވުމަށްފަހު އެ ބޭކަލަކަށް އެނގިވަޑައިގަންނަވާފަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނު ޙާޖީ. އެނގިވަޑައިގެން ފަރިއްކޮޅު ތައްޔާރު ކުރެއްވީ ހުރި އެއްޗަކުން. ފަރިއްކޮޅު ނިންމަވާލުމަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ثم لتسألن يومئذ عن النعيم. ދެން ތިޔަބައިމީހުންނާ ޤިޔާމަތް ދުވަހު ނިޢުމަތްތަކާ ބެހޭގޮތުން ސުވާލު ކުރެއްވޭނެ. މީ ކޯއްޗެއްތޯ؟ މި ލިބުނީ ކޯއްޗެއްތޯ؟ ބަނޑުހައި ހޫނުކަމުގެ އިންތިހާޔަށް ގޮސް، އެންމެ ފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގެއް ދެއްކެވި. އެކަމަކު އެކަލޭގެފާނު އެކަމަށް ނިސްބަތް ކުރައްވާ ޙަދީޘް ވިދާޅުވަނީ ﷲ ގެ އާޔަތް، ثم لتسألن يومئذ عن النعيم. ދެން ތިޔަބައިމީހުންނަށް ޤިޔާމަތް ދުވަހު ނިޢުމަތްތަކާ ބެހޭގޮތުން ސުވާލު ކުރެއްވޭނެ. އަޅުގަނޑުމެންނަށް ވަށާލާ މިވަނީ ނިޢުމަތްތައް. އެކަމަކު އަޅުގަނޑުމެންނަށް ވިސްނާ ފިކުރު ކުރެވޭތޯ؟ ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، މިދެންނެވުނު ކިޔަވާ ކުއްޖާ އޭނަ ބަނޑުހައިވެގެން ގޮސް، އަޅުގަނޑުމެން އާންމު ބަހުން ބުނާ ކަމުގަ ވާނަމަ ހާންތިވެގެން ގޮސް، މި ދަނީ މަގުމަތީގަ ކާނެ އެތިކޮޅެއް ލިބޭތޯ. އިތުރު އެއްވެސް ގޮތެއް ނެތް، އަތުގަ ފައިސާއެއް ނެތް. ދަނިކޮށް ފެންނަނީ މީހެއްގެ ގޯތި ތެރޭ، ބަގީޗާއެއްގެ ތެރޭ މި ބޭރަށް ނުކުމެފަ އޮތް އާފަލު ކޯޅިއެއް، ގަހެއްގެ ކޯޅީގަ އާފަލެއް އަތުޖެހޭ ހިސާބުގަ. އެ އާފަލާ ދިމާލަށް އޭނަގެ ނަޒަރު ހުއްޓުނީ. ހުއްޓިގެން އޭނަ ހިތަށް މިއަރަނީ، މިހާރު ތިމަންނަ މިހިރީ ފުރާނަ ސަލާމަތް ކުރާ ހާލުގެ، ސަލާމަތް ކުރަން ޖެހޭ ހާލުގެ، ޟަރޫރީ ހާލަތުގެ. އެހެންވީމާ، އެމީހާގެ ހުއްދަ ނުހޯދާ، އެމީހާގެ ހުއްދަ ނުހޯދާ އެ އާފަލް ތިމަންނަ ބިނދެގެން ކާލި ކަމުގަ ވީ ނަމަވެސް، ތިމަންނަ ފާފައެއް ނުވާނެ. ޝަރުޢީ ޢިލްމު ކިޔަވާ ކުއްޖެއް އެއީ. ނަފްސު ސަލާމަތް ކުރުމަށްޓަކާ މައްސަލައެއް ނެތޭ ގޮތަށް ޢަމަލު ކުރި ކަމުގަ ވީ ނަމަވެސް. އެހެންވެ އޭނަ އެ އާފަލް ބިންނަނީ. ބިނދެގެން ކާލަނީ އެ އިޙްސާސާ އެކީގަ. އެހެން ނަމަވެސް، އެ ހިސާބުން އޭނައަކަށް އަދި ފަސޭހަކަމެއް ނުލިބުނު. ހިސާބުން ނަފްސަށް އުނދަގޫވާން ފެށީ. ލޮބުވެތި މީ މުސްލިމުންގެ ޙާލަތަކަށް ވާންޖެހޭ ގޮތަކީ. ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ފާފަޔާ ހެދި މީހާ ދެން ވަރަށް ބޮޑަށް މިދެންނެވިހެން އެ ފާފަޔާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރެވޭ މީހަކަށް ވާންޖެހޭ. ފާފަކޮށް ނިމުނީމަ ދެން ހަނދާން ނައްތާލާފަ އެ ހިސާބުން ހުންނަ މީހަކަށް ވެގެން ނުވާނެ. ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ކަންބޮޑުވާން ޖެހޭނެ. އެ ވަރަށް މުހިއްމު ކަމެއް. ތިމާޔަށް ފާފައެއް ކުރެވިއްޖެ ކަމުގެ އިޙްސާސްވެ، އެކަމުން ސަލާމަތްވުމުގެ އިޙްސާސް އޭނަގެ ހިތުގަ އަބަދުވެސް އޮންނަން ޖެހޭނެ. ފާފަޔަކުން އަރާގަނެވިއްޖެ ކަމުގަ ވާނަމަ އެ ނުރައްކާތެރި ކަމެއްކަން، ﷲ ގެ ޢަޛާބު އެމީހަށް ޙައްޤުވެގެން ގޮސްދާނެ ކަމުގެ ބިރުވެރިކަން އޮންނަން ޖެހޭނެ. މި ޙާލަތުގަ އޭނަ އެހެރީ ފުރާނަ ސަލާމަތް ކުރަން ބޭނުންވެފަ. ފުރާނަ ސަލާމަތް ކުރާ ޙާލުގަ، ޖެހިފައިވާ ޙާލުގަ އޭނަ އާފަލެއް ކެއީ، ޟަރޫރީ ޙާލަތުގަ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެފަދަ ޙާލަތެއްގަ އޭނަ ފާފައެއް ނުވެސް ވާނެ. އެހެން ނަމަވެސް، އޭނަ ހިސާބު އޭނަގެ ނަފްސަށް އުނދަގޫވާން ފެށީ. އޭނަ މިދަނީ އެއްކަލަ ބަގީޗާ ހުރި ގެޔަށް ގޮސް، އެގޭގެ ދޮރުގަ ޓަކި ޖެހީމަ، މީހަކު ދޮރެއް ނުހުޅުވުނު. ދެން އެތައް ފަހަރަކު ޓަކި ޖެހި ތަނުން، އެތަނުން މަގުމަތިން ހިނގާފައި މީހަކު މި ބުނަނީ، މިހާރު ތި ބަގީޗާގެ މި ވެރި މީހާ އުޅެނީ އެހެން ދުރު ހިސާބެއްގައޭ. އެމީހާ ބުނީމަ ހިސާބަށް ދިޔައީ. ކީއްކުރަން މި އުޅެނީ ލޮބުވެތި އަޚުން؟ އޭނަޔަށް އާފަލެއް މި ކެވުނީ އެ ބަގީޗާގެ މި ވެރި މީހާގެ އިޒްނައެއް ނެތި. ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އެހެންނަމަވެސް، އިޒުނައެއް ނެތި އޭނަ ކެވުނީމަ، އެކަމާ ދެރަވެގެން މިއުޅެނީ. އެކަމާ ކަންބޮޑުވެގެން މިއުޅެނީ އެމީހާގެ ފަރާތުން މާފު ހޯދުމަށް ދާން. އޭނަ މިދަނީ އެމީހާ ކައިރި. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ބުނާ ދެން ކިހާ ބޮޑު ކަމެއް ހެއްޔޭ މީ؟ މީ ދެން އެންމެ އާފަލެއް ކެވުނީތީ މިކަހަލަ ކަމެއް ކުރަން ޖެހޭ ހެއްޔޭ؟ ނުދާނަމޭ ތިމަންނަ. އެހެންނޫންތަ އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް ހުންނާނީ؟ ކޮންމެއަކަސް އެ ޒުވާނާ މި ދަނީ. ގޮސް އެގޭގެ ދޮރުގަ ޓަކި ޖަހަނީ. ޓަކި ޖެހީމަ ނުކުމެއްޖެ މީހުން. ނުކުތީމަ މި ބުނަނީ، ތިމަންނަޔަށް ތިބާގެ ގަހުން، ތިބާގެ ބަގީޗާއިން އާފަލެއް ބިނދެގެން ކެވިއްޖެޔޭ، ތިބާގެ އިޒުނަޔާ ނުލާ. ފުރާނަ ސަލާމަތް ކުރުމަށް ޟަރޫރީ ހާލަތުގަ ވާހާ. ތިމަންނަޔަށް މާފު ކޮށްދޭށޭ. އެމީހާ މި ބުނަނީ ނުކޮށްދޭނަމޭ ތިމަންނަ. ނުކޮށްދޭނަމޭ ތިމަންނަ މާފެއް. ތިމަންނަގެ ހުއްދަ ނެތި ކީއްވެގެން ހެއްޔޭ ބަގީޗާއިން އެއްޗެއް ބިންނަން ޖެހުނީ؟ މާފު ނުކޮށްދޭނަމޭ. ކޮންމެއަކަސް އެހެން ބުނެފަ ދޮރު ލައްޕާލާފަ ވަދެއްޖެ އެތެރެއަށް. މި ޒުވާނާ އެ ހިސާބުން ދޫކޮށްލީކީ ނޫން ލޮބުވެތި އަޚުން. އޭނަ ހިތަށް މިއަރަނީ މި އާފަލް ކައިގެން ހިތަށް އަރާ އެއްޗެއް އިނގޭތޯ. ﷲ ފާފަ ފުއްސަވާ ދެއްވާނެ އެ މީހާއަށް. އެ ޒުވާނާ. އެހެންނަމަވެސް އޭނަ ހިތަށް މިއަރަނީ ތިމަންނަ މި އާފަލް ކައިގެން އޭގެ ސަބަބުން ﷲގެ ޙަޟްރަތުގަ އޭނަޔަށް ތިމަންނަ ކުރި ހެޔޮ ކަންތައްތައް ދޭން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ކިހާ ބޮޑު ގެއްލުމެއްހޭ. އެހެންވީމަ ނުދާނަމޭ. މިތާ މަޑުކޮށްލާނީ. އެގޭ ދޮރުމަތީގަ މަޑުކޮށްލީ. އައިސްފަ ވަނީ މެންދުރު ނަމާދު ވަގުތުގަ އޭނަ އެގެޔަށް ދެވުނީ. މެންދުރު ނަމާދު ނިންމާލާފަ. އަސުރު ނަމާދަށް އެމީހާ ނިކުންނަން ދެން އެގޭ ދޮރުމަތީގަ މަޑުކުރީ. އަސުރު ނަމާދަށް ނުކުތީމަ ވެސް އެ ބޭބެ، އެ އަޚާއޭ، ތިމަންނަ މާފްކޮށްދޭށޭ، ތިމަންނަ ދެރަވެ ހިތާމަ ކުރަމޭ އެކަމަށް. އެއްކަލަ މީހާއަށް އެނގިއްޖެ. އެއްކަލަ މީހާއަށް އެނގިއްޖެ މީ އާދައިގެ ޒުވާނެއް ނޫންކަން. މެންދުރު ނަމާދު ވަގުތުން ފެށިގެން ގޮސް އަސުރު ނަމާދު ވަގުތާ ހަމަޔަށް ދޮރުމަތީގަ އެންމެ އާފަލަކަށްޓަކާ އެ އާފަލެއް ކެވުނީތީ އެކަމަށް މާފު ހޯދަން އެތާ މަޑުކުރާނީ އާދައިގެ ޒުވާނެއް ނޫންކަން އެނގިއްޖެ. އެނގޭ މި ބުނަނީ އެންމެ ރަނގަޅޭ މާފު ކޮށްދީފާނަމޭ. އެހެން ނަމަވެސް ޝަރުތަކާ އެކީގެ. އެހެން ނަމަވެސް ޝަރުތަކާ އެކީގެ ތިމަންނަ މާފު ކޮށްދޭނީ. ޒުވާނާ ބުނަނީ ކޮން ޝަރުތެއް ހެއްޔޭ؟ ބުނީމަ އެ ބަގީޗާގެ ވެރިމީހާ ބުނަނީ، ތިމަންނަގެ އެބަހުއްޓޭ އަންހެން ދަރިއެއް. އެ ދަރިފުޅަކީ ނުފެންނަ ކުއްޖެކޭ، ނުހިނގޭ ކުއްޖެކޭ، ވާހަކަ ނުދެއްކޭ ކުއްޖެކޭ، އަޑު ނީވޭ ކުއްޖެކޭ. މި ކުއްޖާޔާ ކައިވެނި ކުރުމަށް އެއްބަސްވާ މަތިންނޭ. ބުނީމަ އެ ޒުވާނާ މި ބުނަނީ، މީ އަނެއްކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނައަށް ކުރައްވާ، އޭނަ އަމިއްލަ ނަފްސަށް މި ހިތަށް އަރަނީ ކިހާ ބޮޑު އިމްތިހާނެއް ހެއްޔޭ؟ އެންމެ އާފަލަކަށްޓަކާ ތިމަންނަ މިވީ އެއްވެސް ކަހަލަ އުއްމީދެއް ނެތް މީހަކާ ކައިވެނި ކުރަންށޭ. ތިމަންނަގެ ޙަޔާތުގެ ބައިވެރިޔަކަށް އޭނަ ހަދަންށޭ. އެކަމަކުވެސް ﷲގެ ޙަޟްރަތުގަ ތިމަންނަގެ ހެޔޮ ޢަމަލުތައް އަނެކާއަށް ދޭން ޖެހިދާނެތީ. އެކަމަށްޓަކާ ސަލާމަތްކަން ހޯދުމަށް އޭނަ މި ބުނަނީ މައްސަލައެއް ނެތި. ތިމަންނަ ކައިވެނި ކުރަން އެއްބަހޭ. ދެރަވެފަވާ ޙާލު. އެހެން ނަމަވެސް، ބޭނުންވަނީ ކޮންކަމެއްތޯ؟ ޤިޔާމަތްދުވަހުގެ ސަލާމަތްކަން. ޤިޔާމަތްދުވަހުގެ ސަލާމަތްކަން ބޭނުންވަނީ. އެހެންވެ އެމީހާ، އެ ޒުވާނާ މި ބުނަނީ އެންމެ ރަނގަޅޭ ތިމަންނަ އެއްބަހޭ. ދެން ދެމީހުން އެއްބަސްވެފަ ވަގުތެއް ކަނޑައަޅާފަ ދަނީ. އައީމަ، އެ ވަގުތަށް އައީމަ، އިމުން ބައްޕަ އެ ކުއްޖާ ކައިވެނި ކޮށްދިނީ. ބައެއް މަޒްހަބުތަކުގަ އައިސްފަވޭ އަންހެން ކުއްޖާ އަދި ނުފެނުނު ކަމުގަ ވީނަމަވެސް، ބައްޕަޔަށް ދެ ހެކިންނަށް ތިބެއްޖެ ކަމުގަ ވާނަމަ، ކައިވެނި ކޮށްދެވޭ. އެގޮތަށް ކައިވެނި ކޮށްދީފަ މި ބުނަނީ، މި ކޮޓަރިއެއް ދައްކާފަ، މިވެނި ކޮޓަރިއެއްގެ ބައިނޭ އަންހެން ކުއްޖާ ވަންނާށޭ. އޭނަ ވަން އިރުގަ، ދޮރު ހުޅުވާލި އިރުގަ ވަރަށް އަނދިރި ކޮޓަރިއެއް. ކައިރީގަ ހުރި އޮއްބައްތިއެއް ރޯކޮށްލެވޭ ގޮތަށް. އޭނަ ހިތަށް މިއަރަނީ ކީއްކުރަންހޭ މި ރޯކުރަންވީ އޮއްބައްތި؟ ރޯކުރަންވީ ކީއްވެގެން ހެއްޔޭ؟ އެ މި ނުފެންނަ މީހެކޭ، ނުފެންނަ މީހަކާ ތިމަންނަ ގޮސް ބައްދަލު ކުރަން މި ޖެހެނީ. ނުހިނގޭ މީހަކާ، އަޑު ނީވޭ މީހަކާ، ބޭކާރު ކަމެކޭ. އެހެން ހިތަށް އަރާފަ ވެސް އެއްކަލަ އޮއްބައްތި އެ ނުނަގާ އޭނަ ހިތަށް މިއަރަނީ ސަލާމް ގޮވާލާނަމޭ. ހިތަށް އަރާފަ ވެސް މި ހިތަށް އަރަނީ ކީއްކުރަން އަޑެއް ނީވޭ މީހަކީ ކީއްކުރަން ސަލާމް ގޮވަނީ. އެކަމަކު ވެސް ތިމާގެ އަހުލުންގެ ކައިރިއަށް ވަންނަ އިރު ވެސް ސަލާމް ގޮވުމަށް އައިސްފަ އެބަވޭ. ތިމާގެ އަމިއްލަ ގެޔަށް ވަންނަ އިރު ވެސް. އެހެންވެ، އެމީހާ ޒުވާނާ ސަލާމް ގޮވާލަނީ. އައްސަލާމު ޢަލައިކުމް. ގޮވާލީމަ ހިސާބުން ހަމަ ޒުވާން އަންހެން ކުއްޖެއްގެ އަޑު އިވިއްޖެ. ވަޢަލައިކުމުއްސަލާމް. އޭނަ ހިތަށް އަރާފި އަނެއްކާ މީ ކިހިނެއްބާއޭ މިވީ؟ އިރުކޮޅަކުން އެ އަންހެން ކުއްޖާ ބައްތި ދިއްލައިގެން އަންނަން ފަށައިފި ކައިރި. އައިއިރުގަ ހިނގާފަ މި އަންނަނީ. ނުލާހިކު އުޖާލާ ބުރަސްހިތް ރީތި އަންހެން ކުއްޖެއް. އޭނަގެ މޫނުމަތިން، ޒުވާނާގެ މޫނުމަތިން އަޖާބު، ހައިރާންވުން ފެނިގެން އެ އަންހެންކުއްޖާ މި ބުނަނީ، ބައްޕަ ދެއްކި ވާހަކަތަކަށް ދޯއޭ ތި ހައިރާންވަނީ. ބައްޕަ އެއްވެސް ވަރަކަށް ދޮގެއް ނަހަދޭ. ތިމަންނަގެ ބައްޕަ އެއްވެސް ވަރަކަށް ދޮގެއް ނަހަދޭ. ތިމަންނަގެ ބައްޕަ ބުނީ ތިމަންނަގެ ދުލުން ވާހަކަ ނުދެއްކޭ ނޫން ހެއްޔޭ؟ ތެދެކޭ. ތިމަންނަގެ ދުލުން ވާހަކަ ނުދައްކާ ވާހަކައޭ ބުނަނީ. ތިމަންނަގެ ދުލުން ﷲ ޙަރާމް ކުރައްވާފަވާ ބަހެއް ތިމަންނަ ނުބުނަމޭ. ބާލިޣު ވީއްސުރެ. ތިމަންނަގެ ކަންފަތުން އަޑެއް ނީވޭ ވާހަކަ ބައްޕަ ބުންޏެއް ނޫންހޭ. ތިމަންނަގެ ކަންފަތުން ﷲ ނަހީ ކުރައްވާ ވާހަކަ އަޑެއް ނާހަމޭ. ތިމަންނަގެ ލޮލަށް ނުފެންނަ ވާހަކަ ބައްޕަ ބުންޏެއް ނޫންހޭ. ތިމަންނަގެ ލޮލުން ﷲ ނަހީ ކުރައްވާފަވާ ކަމެއް ތިމަންނަ ނުބަލަމޭ. ތިމަންނަގެ ދެފައިން ނުހިނގޭ ވާހަކަ، ތިމަންނަ ދެފައިން ހިނގާފަ ﷲ ނަހީ ކުރައްވާފަވާ ކަމަކާ ދިމާލަށް ނުދަމޭ. އެއީ ބައްޕަ އެ ދެއްކި ވާހަކައަކީ. ލޮބުވެތި އަޚުން ބައްލަވާ. އޭނަގެ ހިތުގަ ﷲ އަށް ބިރުވެތިކަން އޮތުމުގެ ސަބަބުން ﷲ އޭނައަށް ދެއްވީ ނަސީބު. ބަގީޗާ އެކަންޏެއް ނޫން އޭނައަށް ދެއްވީކީ. އެންމެ އާފަލެއް އެކަންޏެއް ނޫން އޭނައަށް ދެއްވީކީ. އެ އާފަލް ބަގީޗާ އޭނައަށް ދެއްވީ. އަދި އެވަރަކުން ނުފުދޭ. އެ އާފަލް ބަގީޗާގެ ވެރިމީހާގެ އެ ރީތި އުޖާލާ ދަރިފުޅު ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ޙަޔާތުގެ ބައިވެރިއެއް ގޮތުގަ ދެއްވި. ލޮބުވެތި އަޚުން، ތަޤްވާވެރިކަމުގެ މޭވާ މީ. އެއާ އެކީގަ ރޯދަމަހަކީ މީ އަޅުގަނޑުމެން މި ތަޤްވާވެރިކަން ހޯދަން ޖެހޭ މައްސަރު. މިކަހަލަ ކާމިޔާބުތައް އަޅުގަނޑުމެންނަށް ލިބޭނެ އިންޝާﷲ ތަޤްވާވެރި ވެއްޖެ ކަމުގަ ވާނަމަ. އަދި ރޯދަމަހުގަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ މިދެންނެވި އަންހެން ކުއްޖާ އެ ހުރި ޙާލުގަ. އެއީ ކޮން ޙާލެއްގަތޯ؟ އަޅުގަނޑުމެންގެ ކަންފަތުން ބޭކާރު ވާހަކަ އަޑުއަހައިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ލޮލުން އަޅުގަނޑުމެން ބޭކާރު ﷲ ނަހީ ކުރައްވާ ކަންކަމަށް އަޅުގަނޑުމެން ބަލައިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ އަތުގެ ފޯނު އެއްކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ މި ފޯންތަކުގަ 24 ގަޑިއިރު ވަންދެން ޑޭޓާ އޮންކޮށްފަ ހުރި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ﷲ ނަހީ ކުރައްވާ މަންޒަރެއްގަ ބަލައިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ކަންފަތުން ﷲ ނަހީ ކުރައްވާފަވާ އަޑެއް އަޅުގަނޑުމެން އަހައިގެން ނުވާނެ. ﷲ ނަހީ ކުރައްވާފަ ތަނަކަށް އަޅުގަނޑުމެން ދެފައިން ހިނގައިގެން ގޮސްގެން ނުވާނެ. މީ ހަގީގަތުގަ ރޯދަވެރިއެއްގެ މިސާލަކީ. އެހެންވީމަ ޖާބިރު ބިން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިބާ ރޯދަ ހިފާ ދުވަހު ތިބާގެ ގޮހޮރު އެކަނި ރޯދައަށް ނުބަހައްޓާށޭ. ނުކައި ނުބޮއި ހުރެގެން ރޯދައަށް ނުހުންނާށޭ. ތިބާ ރޯދައަށް ހުންނަން ވާނީ ތިބާގެ ހުރިހާ ގުނަވަންތައް ވެސް ރޯދައަށް ބަހައްޓައިގެންނޭ. މާނަޔަކީ ލޮލާ، ކަންފަތާ، މިހެން ގޮސް ހުރިހާ ގުނަވަންތަކެއް ރޯދައަށް ބަހައްޓާށޭ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާތޯ މިދެންނެވި ދެ ޒުވާނުން ގުޅިގެން ދެން ދުނިޔެއަށް އައި ބޭކަލަކީ ކޮބައިތޯ؟ މިދެންނެވި އާފަލް އެ ކެވިގެން އެކަމާ ދެރަވެ ތައުބާވާން އެ ހައްގު އަދާކުރަން ދިޔަ އެ މި ޒުވާނާޔާ އެ މި ބަގީޗާގެ މި ވެރިމީހާގެ ދަރިޔާ ދެމީހުން ކައިވެނިކޮށްގެން ލިބުނު ދަރި ގޮތުގަ އައިސްފަ ވަނީ. ދެން މި ރިވާޔަތުގަ މި ހިސާބުގެ އެބަ އުޅޭ ކޮންމެސް ވަރަކަށް ޞައްޙަ ނުޞައްޙަ ކަމެއް. އެހެންނަމަވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ، ތާރީޚު ޢިލްމުވެރިން އައިސްފަ ވިދާޅުވެފަ އެބަހުރި މި ދެ ޒުވާނުން ގުޅިގެން، މާނަޔަކީ މި ދެމީހުން ކައިވެނިކޮށްގެން ލިބުނު ދަރިޔަކީ އަލްއިމާމް އަބޫ ޙަނީފާ ރަޙިމަހުﷲ. އެހެން ކިހާ ބޮޑު މި ނަސީބެއްތޯ؟ އޭނައަށް އެ ލިބުނީ ކިހާ ބޮޑު ބާއްޖަވެރިކަމެއްތޯ؟ އެހެން އަޅުގަނޑުމެން ވީ ތަޤްވާވެރި މި މޭވާ ކަމުގަ އޮތް މި މަހުގަ ތަޤްވާވެރިވޭތޯ ބަލަން. އަޅުގަނޑުމެންގެ އެންމެހާ ގުނަވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރި ކުރާ ބަޔަކު އަޅުގަނޑުމެން ވޭތޯ މަސައްކަތް ކުރަންވީ. ޚާއްޞަކޮށް މި ފަހު ދިހާގެ. ފަހު ދިހާގެ މި ދުވަސްތަކުގަ ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ވީހާވެސް ބޮޑަކަށް ﷲ އަށް ތަޤްވާވެރިވޭތޯ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ތަޤްވާވެރިވެ، އަޅުގަނޑުމެންގެ ހުރިހާ ގުނަވަންތައް ރޯދައަށް ބައިތިއްބާ ބައެއްގެ ގޮތުގަ ވެވޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ފަހު ދިހާގެ ބާއްޖަވެރިކަމާ ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބި އެރޭގަ 1000 މައްސަރުގެ ހެޔޮކަން ކޮށްފައިވާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. والحمد لله رب.